What's up guys, this is Charlie Lin. Today I'm in Zhongshan City. This city is very famous for lighting products. I'm in a town called Guzhen. Literally it means ancient town. But it's not really ancient because it has a lot of modern manufacturing focused on lighting products. So this ancient town is said to have 70% of the lighting products from China and 50% of the world's lighting products. This lighting mall right behind me, the name of this mall is called the Starlight Union, Xingguang Lianmeng, is featuring many high-end brands of the world's lighting products and also many well-known brands of lighting in China. I think this is not even lighting, this is kind of like a metal art. This is not even lighting. 琉璃是佛家珠宝，所以点亮之后就是珠宝的光。它所以它很养人，人养花，花养人嘛。你包括很多人家热爱音乐和舞蹈的人，他都可以用我们的灯。那这个灯叫光的舞者，这一款灯呢就是代表一个女孩子穿着晚礼服走红地毯的一个设计为理念的。你包括我们整个它的一个颜色，金色那个金色的，然后代表。还有我们这个叶子都是绿色嘛，都代表春天那种春意盎然，很有活力、朝气的感觉。所以能够把这些系列的放在家里面，它其实很有味道的，而且又很有特色。这个是意大利设计是吧？我们是意大利的原料。哦，意大利的这个，你们是跟他合作的是吧？不是，我们是自己生产的厂家。以前是引进意大利的那个技术，然后我们给他都是贴牌的，我们给他生产的。现在是这个品牌是你们自己？我们自己的品牌。还有像这一块的，这个叫天鹅之舞。它代表音乐和舞蹈的。这个灯罩我还没上上去。This is called Swan's Dance. 刚好有这个拆下来，你可以看一下。这个，拿在手上它很有分量的，因为全部是手工琉璃制作的。我们每一个花朵，它可能有些花纹都不一样，包括大小啊。每一个花朵都不一样。因为每一次我们每一批做出来都不一样，因为全部是手工嘛，就全手工用手那个夹子捏造出来的。This is all manually made.通过1000多度高温冶炼出来的琉璃，它里面是它是玻璃为原料，但是里面含了稀土贵金属的那种成分，所以你看它冶炼之后在的皮肤上都是很齿落、很漂亮的，很柔和。这个就是叫天鹅之舞，它是不含橙子的清纯，也是代表音乐和舞蹈的，而且它非常的浪漫、素雅、简单。我这个装上去你看，就我们这个上面都是带有这种全铜的这种螺口，就它不用担心被氧化，所以我们这个灯罩包括清洗都是很方便的，就随便可以拆下来洗，洗了之后我们晾干，然后这样装上去，它不用被担心会氧化。那也不怕会导电是吧？这个东西。我们这个是低压的，它所以非常的安全。这个你不用担心，就是你们有国内国外都有。对啊，以前我们这一块本来就做国外很多。还有，对，还有这个灯在意大利，在国外是非常出名的。这个灯也一定要着重的讲解一下。这个叫生命之光系列，我们灯书封面就是这一款。生命之光，你首先看看这个造型嘛，它就像一个都是希腊的。这个叫做最原初的，原对对对，原创的意思。original。你看这个灯
你首先看这款灯它的造型像一个欧洲洋花的造型它更像我们母亲一个柔嫩的肚子里面十月怀胎点点滴滴伟大历程所以像我们男士能够欣赏的话叫做直上得来终觉浅觉知此事要躬行花呢它是一种天性嘛叫自爱爱自己它是献给自己最好的爱和那个褒奖你包括这个灯罩特别漂亮你可以近看这个灯罩是琥珀金沙琉璃千年琥珀万年蜜蜡它是一个蜜蜡黄的颜色它写实的就是在亿万年前那个孙香石底下挖掘出来那种化石化的光芒它又叫辉煌它是献给我们天底下所有的成功人士或行走在成功路上的人士就是富有了很多意义嘛你们这些产品嘛我们的灯它就是富有灵魂的灯影你千万不要把我们的灯跟外面那个东西的去对比它是没有可比性的因为其实跟花它更代表是陪伴我们这个灯它用在家里面啊或者是任何空间它留得住人它在这里它不想走这个十五朵花你这个灯里面它是含金沙的它不是拿上去的里面含金沙的里面有金黄金吗对就是黄金This is not made of machine this is all made by hand it has some golden slices inside 你看我们这个灯书这里全部是手工以前是焊接然后贴金箔所以我们这个灯它是超越所有装修风格的灯无论是中式还是美式还是欧式它都是顶配的它不挑风格所以你看这些我们有这个当然我们这本书确实是有点历史悠久了然后如果像我们女孩子啊我房间用一些这种浪漫一点的然后少女系的还包括我们这些台灯都很漂亮这个是郁金香的这个这边是在国内用的这个我们国外用了很多啊我前天有个也是美国贸易公司他们也选了我们很多款像这个系列就是我刚才说这个系列他们也选了这个也很出名的这个全部都是粉荷花然后贴金箔你包括它整个颜色设计都是一个咖啡色贴金箔叶它代表人的一个思想成熟和历练很有味道而且这个花叫佛手花就是佛手的造型这个叫高山流水好好看的这个造型也特别漂亮像行云流水的感觉这个人是不是刚才那个还有这个你看这个整个系列都叫音乐荷花淡淡的粉色很有浪漫的感觉而且主要是我们这个灯罩是琉璃的琉璃有一些大小都不一样 I think it's maybe that's the right word glaze or maybe I'm wrong 你看这个小一点然后这个大一些全部是手工 there are, some of them there are different sizes look at this interesting一般我们出美国是那边比较多这边就是比较复古啊这些对啊那你们这有做国际站吗还是国际站就做外贸怎么做呢你们我们一般也是用贸易公司在我们这里订货啊就是选款你选好产品我们会给你报价So they are doing their best to attach some significance or implications with their products. The theme is dancing and music. So that's the reason why they're putting a piano here. Also, you can say, 花它是代表陪伴它不会让我们感觉到孤单而且所有的琉璃花朵它放在家里面都代表温暖
和爱的意思。你人类最高，你一献花都要等于献爱嘛？你看人家结婚求婚都是捧着鲜花。百年好合，永结同心，百合花，今年都有同心结。那拿一个名片，怎么样？如果你方便，也可以加我微信，回头可以，就是微信联系方便。Yellow leaves on the writing it resembles autumn, and the green leaves means spring. They're trying to cover all four seasons, yeah, so you can experience and feel harmony and warmth in all four seasons. Really great sales girl, trying to do the best introduction.这一个系列呢，就代表冬天，它代表着冬天那种冷艳、成熟、寂寞感。还有我们有金色的，叫金色维也纳，还有镜子都可以定做的。This is gold. This is called golden Vienna. 你像石榴花在欧洲国家都代表财富和智慧的季节，但如果在中国又是多姿多福的意思。你看这个镜子，它都是很有味道。它本来是五朵花，但是你那个镜子照出来十全十美。好了好了。看你们都是很热爱生活的男子，真的。行，那就谢谢了啊。不客气，喜欢就好。好，谢谢啊。All right, I just come out from the mall. I hope you enjoy the video. I'm a sourcing agent. Okay, if you want to contact me, I'm in Shenzhen, and my business name is called BizShenzhen.com. Okay, you can find my website. You can send me an email. You can send me a WhatsApp message, whatever. If you need any help from China regarding sourcing, I also do a little bit of China vlogs.The China blog name is called Charlie Lin, and the sourcing blog is called Sourcing with Charlie or BizShenzhen, whatever. I may change name, I don't know. Yeah, thank you very much. I look forward to seeing you in my next video.